అసలు నిద్రపోతున్నప్పుడే గురక ఎందుకని పెడతారో మీకు తెలుసా? మీరు నిద్రపోతున్నప్పుడు మీ గొంతులోని కండరాలు విశ్రాంతి తీసుకుంటాయి. అప్పుడు మీరు ఊపిరి పీల్చుకునే మార్గం సన్నగా అయిపోతుంది. మీరు ఊపిరి పీల్చుకున్నప్పుడు మరియు వదులుతున్నప్పుడు గాలి మీ ఇరుకైన గొంతులోకి వెళ్ళడానికి కష్టపడుతుంది. మీ శరీరం గాలిని కిందికి నెట్టివేసేటప్పుడు అది మీ గొంతులోని రిలాక్స్ టిష్యూను షేక్ అయ్యేలా చేస్తుంది. ఇది గురక ధ్వనిని సృష్టిస్తుంది. అలాగని ఇది ప్రమాదకరం కానప్పటికీ తీవ్రమైన గురక వస్తుంటే శరీరానికి కావాల్సినంత ఆక్సిజన్ అందట్లేదని అర్థం చేసుకోవాలి. ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ మరెన్నో తెలుసుకోవాలంటే ఒక లైక్ చేసి ఇప్పుడే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.